자, 라이브 세션이고요. 일단 골드 1분 봉 롱 포지션 오픈하면서 영상 시작해 보겠습니다. 파라볼릭 관점으로 현재 진입을 했고, 선을 그어드리면 여기, 그리고 여기. 자, 이런 파라볼릭 수렴 끝자락에서 상방 돌파가 나왔기 때문에 이제 롱 포지션으로 진입을 했습니다. 키움증권 차트와 일치하는 모습을 보여줄 거고요. 골드 선물 차트 잠시 후에 제가 같이 켜드려 놓고 매매하는 모습 좀 보여드리겠습니다. 일단은 여기서 우리가 이렇게 슈팅이 나왔다가 잠깐 눌리더라도 다시 튕겨서 올라가는 구간을 예측하고 대응한다라고 보시면 됩니다. 여기서 이렇게 눌리는 모습을 보여주면 2차 진입을 해줄 겁니다. 자, 2차 진입 9,000달러 진입했습니다. 상단이 여기 이 구간을 지지를 맞고 전고점 지지를 받고 튕겨서 올라가는 그림을 기대해 보겠습니다. 자, 원래 본 계좌 같은 경우는 이어서 진입을 하는데 이제 펀딩 계좌는 2차 진입까지 우리가 대응 가능하기 때문에 이렇게 대응을 할 거고 수익 실현 해주네요. 자, 크루드 오일하고 나스닥이 있습니다. 자, 현재 여기 우측 상단에 보이는 게 키움증권 나스닥 차트고, 이런 식으로 트레이딩뷰 차트와 현재 올림프 트레이드 차트 모두 일치하는 모습을 볼 수 있습니다. 자, 그리고 여기 하단에 보이는 게 골드 선물, 금 선물 차트고, 마찬가지로 올림프 트레이드 차트와 일치하는 모습을 우리가 볼 수 있습니다. 골드 같은 경우는 다이버전스로도 좋은 숏 타점이 나왔었네요. 이렇게 고점을 높여가고 있고, 다이버전스는 고점을 낮춰가는 이런 흐름 속에서 여기 숏 타점을 잡아볼만 했을 것 같습니다. 나스닥 같은 경우도 현재 캔들의 저점은 낮췄는데 여기 하단 스토캐스틱은 유지하거나 살짝 올라가는 모습이기 때문에 여기도 또 괜찮아 보이고요. 하지만 이미 이렇게 상방을 줬기 때문에 지금 진입하기 늦었습니다. 이제 잠시 후 10분 뒤에 나스닥 미국장 개장을 하는데, 개장할 때 변동성을 보면서 타점을 한번 잡아 보는 게 나을 것 같습니다. 혹은 여기 보이면 지금 이런 식으로 자, 이런 식으로 수렴이 현재 위아래 폭이 좀 넓은데, 이게 만약에 이렇게 힘을 모은다라고 하면은 이 파라볼릭 선 가로선이 타이트해질 거고, 그럼 수렴 모으기 후 발산을 기다려 볼 수 있습니다. 자, 다른 종목들 15초 봉으로 대응 가능한 종목들이 있나 한번 찾아볼게요. 15초봉 파라볼릭으로 좋은 수렴을 보여준 종목이 있으면
매매를 한번 해보겠습니다. 유럽 같은 경우는 요 밑에서 한 번 더 파라볼릭 선이 바뀌면서 여기 상단에 라인이 하나가 있고 이 상단 밑에 하나 또 찍혔네요. 이러면 이제 진입 가능합니다. 15초봉 진입할게요. 눌림에서 2차 롱 준비합니다. 자, 2차 롱 진입. 수익 실현해줍니다. 네, 관점은 이런 관점이었습니다. 여기 파라볼릭 수렴 이후에 돌파 후 이렇게 올라가는 그림. 자, 이런 관점으로 방금 대응을 했고, 다른 종목은 지금 원자재가 있고, 원자재도 마찬가지로 파라볼릭으로 대응을 한다라고 하면 자, 이렇게 했는데 아직 원자재도 이런 식으로 한 번 더 수렴을 넣어줘야 됩니다. 하단에 파라볼릭이 이렇게 따라 붙어주네요. 눈에 보이기 좀 쉽게 제가 그려드리면 하단에 파라볼릭이 이런 식으로 빨간색 점이 새롭게 찍혔기 때문에 수렴 모으기가 됐습니다. 그럼 우리가 매매할 수 있는 조건을 갖췄다라고 할 수 있겠죠. 여기 상단 돌파를 기다려 보겠습니다. 자, 상단 돌파 중이네요. 여기서 1차 진입 준비. 자, 1차 진입 롱. 자, 2차 롱 진입해줍니다. 자, 2차까지 손절이 나갔기 때문에 눌림에서 비중 진입해 보겠습니다. 여기 전고점 부근에서 반등을 예측하고 진입을 해서 수익 실현했습니다. 이런 식으로 이제 엎치락 뒤치락 하는 거죠. 여기는 수렴이 아니라 오히려 발산이고요. 다시 나스닥 1분봉으로 가보겠습니다. 나스닥 1분봉을 보면 현재 하방 돌파가 나왔고
만약에 이게 양봉 마감하면은 숏 진입 가능할 것 같습니다. 여기서 양봉 마감하면 이렇게 하락할 걸 예측하고 숏으로 눌러주는 거죠. 음봉 마감하면 그냥 놔줄 겁니다. 이렇게 음봉 마감하면 눌릴 때까지 기다려야 돼요. 음봉 마감이네요. 이렇게 맞고 가는 자리에서 숏을 잡아볼 수 있겠습니다. 자, 여기는 다이버전스 롱도 지금 가능해 보입니다. 1차, 2차, 3차 다이버전스로 이렇게 저점을 높이고 있고 1차, 2차, 3차 캔들의 저점은 오히려 낮아지고 있죠. 다이버전스 관점으로 대응 가능합니다. 자, 여기 전 저점에서 일단 숏 눌러볼게요. 하단선을 터치를 해줬기 때문에 1차 숏을 일단 눌렀습니다. 이거 수익 실현할 경우에 다이버전스 관점으로 1차 롱 스위칭 할 수 있을 것 같아요. 수익 실현하면 롱 스위칭 할 겁니다. 자, 롱 스위칭 하나 했어요. 자, 롱 진입 관점은 설명드린 것처럼 저점을 낮추고 오히려 스토캐스틱은 높이고 이런 그림입니다. 자, 현재 옆에 키움증권 나스닥 차트와 함께 움직이고 있죠. 손절 나가시 2차 진입 준비해 보겠습니다. 자, 갑자기 호가가 튀네요. 2차 진입했습니다. 아무래도 지금 30분이 되면서 미국장 개장해서 잠시 변동성이 커지고 있습니다. 10시 반입니다. 이제 보시면 이런 차트 패턴이 왜 나오냐면 개장 전에 이 스마트머니 즉 세력들이 이렇게 누르죠. 계속 포지션 눌러놓은 다음에 미장 개장과 함께 한 번씩 이렇게 청산을 해주는 겁니다. 본인들이 모아놨던 포지션을 쫙 밀어 올리는 거예요. 변동성이 굉장히 커지죠. 원래 여기서 수익 실현이 나와야 되는데 포지션을 조금 늦게 진입해서 지금 수익 실현이 됩니다.
자, 일단 여기 위아래 십자 캔들이 나왔기 때문에 방향성은 불투명하고요. 라이브 세션 짧게 여기서 종료를 해보는 게 나을 것 같습니다. 그래서 오늘 시작 잔고가 보시면 여기 28만 4천불에서 시작해서 29만 5천불이죠. 한 타점만 더 잡아볼게요. 여기 지금 변동성이 좀 커지면서 또 여기 눈먼 돈을 먹을 수 있는 구간이 있으면은 먹어 놓는 게 맞습니다. 여기 이렇게 상단선 그리고 파라볼릭 하단선 이렇게 있고요. 지금 파라볼릭 상단선 돌파가 나오고 있고 눌림에서 롱 들어갈 수 있을 것 같습니다. 여기서 이렇게 파동 한번 말아 올렸고 이렇게 눌렸다가 다시 튕기는 자리, 이 자리를 한번 기다려 볼게요. 자, 여기 터치하면 롱 진입할 겁니다. 자, 롱 진입할게요. 이런 식으로 튕겨져 올라가는 모습을 볼 수 있죠. 자, 6초, 5초, 3, 2, 1. 네, 수익 실현했습니다. 네, 세션 종료해볼게요. (1.5만불) 수익이고 성과 보수가 60%니까 대략적으로 9,000불입니다. 한화로 뭐 한 1,300만원 정도. 세션 영상 여기서 마치겠습니다.